안녕하세요. 꾸에입니다. 밀크도 있어요. 그쵸? 네. 자, 지금 벼가 늦게 들어갔고요. 바로 시작했는데 왜 꾸에만 못해요? 저 맵으로 들어가요. 근데 어떻게 가면 저쪽으로 갈 수 있죠? 저쪽으로 가야 되죠. 그쵸, 밀크님? 저쪽가 우승을 한단 말이에요. 땅이 생기는데. 신기하네요. 이거 어떻게 된 일이죠? 밀크님, 잠만 비켜봐요. 그래서 뭐야? 알겠어요, 밀크님. 아이고, 충전을 해야 되네요. 빨리 올라갑시다. 밀크님, 빨리 올라가자고요. 빨리 올라가서, 저기 자연진 지금 다 부셔지고 있는 거. 점프합시다! 안 돼! 나 저 땅으로 갈 거예요. 나는 왜 저 땅으로 못 가는가? 우구라 사이. 아이고, 여기 있네요. 근데 산소비 되면 머리가 대머리가 돼갖고요. 안 되죠. 우리 다행이에요. 그쵸? 네. 와, 많이 살았네요. 와, 이렇게 많다니, 생존자가. 나 왜 죽었죠? 나 왜 죽었어요? 내가 죽은 게 아니죠. 잠깐만요. 때릴 수 있나? 때려. 일단, 꾸에님이 이거 꾸에가 한번 해보겠습니다. 유리사무실 좋죠, 그쵸? 유리사무실에 올라가서 빨리 구조해달라고 해야겠습니다. 빨리 들어갑시다. 빨리 꾸에님이 들어갈게요. 꾸에님이 들어가요. 일단 꾸에님이 가보겠습니다. 아이고, 꾸에님이 여기서 성공했잖아요. 그러니까 여기서 성공할 수 있을 거예요, 꾸에님이. 다음에는 밀크가 한번 해보세요. 알죠? 이거 좀 어려운 거라서요. 여기 유리네요. 와. 근데 옥상에도 안 좋은 점이 있답니다. 뭐야? 안 돼요. 아이고. 꾸에가 억울한 사연으로 죽어버렸어요. 꾸에는 왜 못하는 거야? 맞다. 아까 떨어졌지. 친구들아, 너희들이라도 있구나. 친구들아. 화산이 폭발해서 위험할 것 같은데요. 그쵸, 밀크님? 네. 아이고, 점점 약해지고 있어요. 건물들이. 밀크님, 네. 지금 우리 사무실 부셔져요. 우리 사무실 부서지고 있어요. 나도 하고 싶어요. 대박. 진짜 대박입니다. 건물 한 채를 다 부셨어요. 가방 감정으로. 설마 우리 여기까지 부서지는 건 아니겠죠? 설마. 여긴 보여장소라서 아니. 그런가 봐요. 여기 보호장소라서 나도 가고 싶어요. 그러니까. 나도 가고 싶어서 1등 할 거예요. 1등. 나 1등 하고 싶어요. 안녕하세요. 당신 누굽니까? 당신 누구야? 일단 쟤는 모르겠고요. 빨리 올라가 봅시다. 이 자연재해 정말 재밌네요. 그쵸? 네. 산 사람이 있대요. 대박이에요. 이걸 어떻게 몇 살아? 명이야? 세어보니까 8명이에요. 8. 일단 해볼게요. 안 하죠? 저기요, 하고 싶어요. 저 하고 싶다고요. 빨리 해주세요. 서핑 천국 여긴 어디죠? 여름이에요. 뜬뜨든뜬. 근데 폭발할 수 있어요. 뭐가 폭발해요? 화산요.
에이, 화산 폭발은 뭐 언제예요? 할 수가 없죠. 뜬뜨든뜬. 꾸에는 여기서 놀러 가보겠습니다. 예. 아, 맞다. 이거 이름이 화산 폭발이지. 화산 폭발 자연재해지. 이거 안 되는데. 빨리 피해야 돼. 나 왜 갑자기 놀 생각을 하고 있지? 야. 꾸에는 여기 있겠습니다. 이 사람은 뭐죠? 그냥 거절해버리겠습니다. 누구야? 다 있어요. 안 돼요. 안 돼요. 꾸에는 살 수 있을까요? 단 한 번이라도 살아. 근데 아까 영상을 안 찍어서 그런데 아까 한 번 살았어요. 딱 한 번. 살 수 있을까요? 이번에도 살아야 되는데요. 안 돼요. 건물이 다 부셔지고 있어요. 이건 안 돼요. 안 돼요. 건물, 안 돼. 안 된다고요. 이걸로 올라갑시다. 안 돼요. 안 돼요. 할 수는 없어요. 한 번이라도, 단 한 번이라도 생존을 할 거예요. 뭐에는, 안 돼요. 화면이 막 흔들리네요. 이거 어쩌죠? 엄청나게 많이 부셔졌어요. 안 돼, 안 돼. 빨리. 여기 바다 밑은 괜찮네요. 헐, 대박. 여기는 괜찮다네. 여기로 갈걸요. 여기도 안 괜찮네요. 이거 어쩌죠? 야, 땅이 완전 부셔졌어요. 이거 어떡할 거예요? 살았어요! RAEON이 워머먼 111 살았어요! 왜? 이게 저의 RAEON 워머먼이 살았어요. 제가 처음으로 살았어요. 너 왜 나랑 똑같니? 그러게요. 얼굴 색깔만 다른 거죠. 그래요. 안전이 직전. 이건 뭐죠? 한번 해볼게요. 빨리 저 건물 안으로 들어갑시다. 이 차 내가 할 거예요. 굴착기 하자, 굴착기. 굴착기를 해봅시다. 굴착기 조정할 수 있어요. 왜 이러죠? 굴착기 조정 좀 해주세요. 굴착기가 왜 조정이 안 되죠? 굴착기야, 조정 좀 되렴. 굴착기가 조정이 안 돼. 아이고, 홍수예요. 망했어요. 이런. 빨리 홍수일 줄 몰랐다고요. 이미 늦은 것 같은데요, 꾸에가. 밀크님? 밀크님 뭐 하세요? 엄청 웃기다고요? 알겠어요. 이거 홍수네요. 이거. 안돼. 꾸에는 살 거예요. 꾸에는 살 거. 꾸에가 죽었어요. 안 돼요. 홍수 때문에 죽었어요. 홍수가 날 줄 몰랐다고요. 꾸에가. 벌써 꾸에는 죽어버렸습니다. 아이고. 꾸에가 여기서도 살지 못하다니 정말 아깝네요. 일단 꾸에가 살았고요. 밀크님! 이제 밀크님 차례인데요. 밀크님 빨리 오세요. 밀크님! 이제 밀크님 차례. 이제 시작한대요. 시작한다는 뻥이고요. 빨리 조금만 기다려봐요. 밀크님은 살 수 있을까요? 밀크님은 한 번도 못 살았어요. 로켓발. 로켓 발사 진짜 좋은 거죠. 저 할래요.
로켓 타면 돼요. 로켓 타서 로켓 타면 된다니까. 로켓 빨리 타요. 로켓 먼저 타는 사람은 로켓 날아가서 안 죽을 수 있어요. 빨리 로켓 타죠. 로켓. 뻥이에요. 아, 저 건물 위로 올라가야죠. 그것도 몰라요? 거기 있어봐요, 그럼. 거기 밀크님 거기 죽는다고요. 아이고, 에이. 뭐죠? 밀크님 죽고 있어요. 염주 죽어가고 있어요. 밀크님. 모래 폭풍이에요. 망했어요. 여기. 빨리 건물 안으로 피하라고. 여기 안에 거기 아니잖아요. 여기 위로 올라갈게요. 밀크님 너무 못하네요. 안 돼요, 밀크님. 밀크님. 그냥 가만히 있어요. 가만히 있는 게 좋은가? 그럼 가만히 있으면 살 수 있을까요? RAUN 110일 살 수 있을까요? 저 여자애도 가만히 있잖아요. 아, 그래요. 밀크님도 가만히 있으세요. 봐봐요, 저기. 그리고 우리는 똑같은 그 아이디로 써서 우리 둘이 똑같답니다. RAUN 110일. 여기 그대로 있으면 될까요? 밀크님 살았어요. 저 벽 때문에. 밀크님 괜찮아요. 아, 괜찮아. 밀크님 이제 조금만 도와주고. 밀크님 그대로 있어야 돼요. 몇 발짝 도움주기 힘이 없어. 저기 악마랑 공주랑 무슨 사람이 뭐 밀크님 하고 있네요. 밀크님 이제 한 발짝만 더 움직이면 죽어요. 그대로 있어야 돼요. 힘이 없어서요. 밀크님이. 과연 살 수 있을까요, 밀크님? 그대로 있으면 살 수 있을 것 같은데요. 밀크님 살았어요! 와! 알레이오의 뭐뭐뭐 4명밖에 안 살았네! 밀크님이 살았어요! 우와, 밀크님 진짜 잘하네요. 그냥 했는데 4명밖에 안 살았는데 밀크님이 살았다니 이건 말도 안 돼요. 4명밖에 안 살았는데 분명히. 밀크님, 전 이제 세상을 떠날래요. 뻥이에요, 사실. 빨리 합시다. 안전 뒤져. 빨리 위로 올라가야 돼. 홍수. 맨날 홍수 나온다고. 홍수. 위로 올라가는 법을 알아야 돼요. 홍수라고요. 분명히 홍수예요. 밀크님, 이거 왜 이래요? 밀크님 도와주세요. 밀크님 자꾸 저 튕겨요. 밀크님이 방해하는 거 아니죠? 설마. 밀크님 저 방해했죠? 밀크님은 날 방해했어. 밀크님 자지 마세요. 장난하는데요. 그럼 뭐 한 거야 아까? 나는 코 걸면서 보는데요. 지진이에요. 저가 사람. 지진. 아까 전에 저 이긴 거 엄청 놀라웠어요. 그래요. 밀크님 진짜 잘해요. 지진이면 부서질 수 있으니까 밖으로 나가요. 근데 밖으로 못 나가. 이미 계단 다 부셔졌어요. 안 돼요. 난 날아갈 수 없다고요. 자꾸 날아가. 그러면 계속 달리세요. 네. 웬일 죽었어요. 웬일 왜 죽었냐고. 그러면 일단 빨리 해보겠습니다. 그리고 부릉이랑 빵빵이 저를 보고 있네요 아직도. 아유, 전 죽었어요. 그걸 어쩌면 좋아요. 꾸애가. 나는 뛰어들 거예요. 안 돼요. 안 살 거예요. 정말. 근데 장난친 거예요. 실제로 이러면 죽어요. 이 건물이 제일 낫네요. 이 건물이. 하지만 우승을 못합니다. 문제는 이 건물에 있으면.
와, 생존자 딱 한 명 남았네요. 에이, 생존자가 이 사람밖에 없다니. 이건 말도 안 돼. 이건 말도 안 돼요. 생존자가 한 명이 이런 맵은 처음 봤어요. 저건 빨리 다음 맵 안 해요? 저기요? 공포의 감. 이거 안 좋은데요. 나 한번 해보겠습니다. 지금 밀크가 엄마한테 가고요. 아쉽게도 잠깐만요. 한번 가보겠습니다. 자, 문 열게요. 문. 오, 요 안에 올라가는 통로가 있네요. 오, 이쪽으로 올라갈 수 있다니. 정말 좋군요. 이쪽으로 가면 정말 꼭대기네요. 어휴, 망했어요. 밀크랑 같은 죄를 맡게 되었어요. 이건 말도 안 돼. 그럼 어떻게 하라는 거예요? 일단 옥상으로 올라왔는데요. 이쪽이면 될까요? 지금 안 보여요. 아무것도. 옥상으로 올라오길 잘못했네요. 이럴 수가. 이러면 안 되는데. 제가 왜 올라왔죠? 제가 왜 올라왔냐고요. 꾸에가 왜 올라왔죠 여기? 그 내가 과연 살 수 있을까요? 이 모래폭풍에서. 꾸에가 몇 명이 사는지 봅시다. 꾸에가. 밀크야! 밀크야 빨리 와! 오빠 지금 꾸에가 모래폭풍 맞고 있거든? 과연 살 수 있을지 모르겠어. 높아서. 그래서 지금 여기 있으면 괜찮을까요, 밀크님? 네, 벽돌에 이렇게 기대고 그냥 그렇게 하면. 스태츄처럼 이렇게 가만히 있으세요. 그냥 자기가 그냥 얼었다고 생각하면서 멈춰 있으세요. 꾸에가 살았어요! 내 말 맞지요? 원래부터 여기 갈라 했어요. 꾸에, 밀크님 안 알려줘도. 이제 모래폭풍은 살기는 아는데. 그러면 이제 밀크님이 해보세요. 저가 잠깐. 내 가방 주워요. 알겠어요. 엄마한테 가볼게요. 잠만요. 가방 나중에 줄게요. 이렇게 빠사. 꾸에님, 밀크님 잘하고 있어요? 네, 이렇게 있을래요. 알겠어요. 잠만요. 꾸에님 뭐 하는지 봅시다. 지금 어떤 자연재해가 왔어요? 로켓이네요. 로켓 타고 가라니까요. 몰라요. 일단 들어가네요. 이거 뭐 하는 건데요? 쓰나미예요? 몰라요. 안 났어요. 사성비예요, 사성비. 아야. 사성비인 줄 몰랐네요. 여기 있으면 돼요. 사성비 때문에. 밀크 가세요. 밀크 저 보호해줬어요. 이거 이기면 우리 둘이 같이 한 거야. 자, 밀크님. 밀크님 여기 그대로 있어야 돼요. 그대로 안 있으면 안 돼요. 알겠죠, 밀크님? 그럼 이렇게요? 봐봐요. 네네네네, 그래요. 봐봐요. 알겠어요. 그렇게 해요, 그렇게. 그냥 완전 그대로 있으세요. 그럼 살 수 있을까요? 아이고, 밀크님. 그대로 있었는데.
밀크님 살 수 있을까요? 한번 해볼게요. 그대로 있어볼게요. 그대로 있어볼게요. 그대로. 밀크님 살 수 있을 거예요? 살 수 있을 것 같아요? 네. 밀크님 살짝 상처를 받았어요. 아야! 밀크님 엄청 많은 상처를 받. 와! 우리밖에 안 먹었어요! 대박이에요. 대박이에요. 그럼 오늘은 게임을 여기까지 할게요. 그쵸? 네. 밀크님? 그러면 다음에 만나요.